สบายดีพี่น้อง ข่าวด่วน ข่าวด่วน ด่วนแฮงอีหลีมื้อนี้ ต้องแจ้ง ต้องแจ้งท่านผู้ชม เขากำลังตามหา ตามล่าสองผัวเมีย นี่ เป็นหยังบ่ได้ตามล่า ให้หัวละ 10,000 บาท ถ้าใครพบพ้อ ตายคักสูบาดนี่ เฮ็ดอะไรบาดนี่ ด่วนด่วนเด้อพี่น้องเด้อ ตามล่า สิไปตามล่าอยู่ไสล่ะ ตามล่าอยู่ไสท่านผู้ชม กูก็อยากไปนำเด้ พากูไปแน่ กูอยากได้เงินหมื่นคือกัน ผู้ใดล่ะ สองผัวเมียน่ะนะ มันเป็นหยัง มันเฮ็ดหยัง มันฆ่าคนตายบ่ มันหนีอัน มันฆ่าคนตาย มันค้ายาเสพติดข้ามชาติบ่พี่น้อง คือตั้งหัวตั้ง 10,000 บาทพุ้นน่ะ บ่ โอ้ พ่อใหญ่เพชรอยากไปบ่ ไปตามล่านำกันเฮา ตามเสาไฟฟ้าเด้อ ไปไปไป มื้อนี้ข้อยสิไปตามล่า ตามเสาไฟฟ้า ตามสถานีต่างๆ พี่น้อง ข้อยอยากได้เงิน 10,000 บาทพี่น้องเอ้ย ตอนนี้กำลังหิวเงินอยู่ บ่มีเงินกินข้าวแล้ว เห็นบ่ กินแต่ปลาแดก กินแต่ตำบักหุ่ง กินแต่ตำบักถั่วเด้อเนี่ย อันนี้เว้าเรื่องจริงนะนี่ มีเงินแล้ว ไม่ได้ตำกินนี้ เออ นั่นแหละ บัดนี้ซื้อข้าวปุ้นเด้อมาตำ มันอันแนวถูกๆ นั่นแหละ บักหุ่ง ข้าวปุ้น เขาบอกว่าทำอะไรตามหน้าอีหยังของพวกเจ้า ข้อยเห็นอยู่อันมื้อเช้านี่ เห็นอันคอมเมนต์มา ตอนนั้นก็สนใจเขาได้ลงคลิป ตามล่า ตามล่า ตามล่าหาผัวเมียจังไรไฟใหม่ อยู่ไสล่ะพี่น้อง อยู่หม่องใดล่ะ ข้อยสิไป เขาคือมาอยากได้เงินหมื่นแท้ เขาคือจะมาอยากได้แท้เงินหมื่น มันคือตั้งหัวหน่อยใช่ปะ อีผู้จ้างน่ะมันกระจอกเนาะ มันบ่มีเงินบ่ มันคือจ้างมัน โอ้ ลืมไป มันรวมกันคนละ 500 เออ เดี๋ยวไปเจอตามร้านอาหารก็จะโทรแจ้งเลย บอกไปโดนดีมด้วยเนี่ย แจ้งเลย คือได้หน่อยแท้ เป็นอะไร คือให้ คือตั้งค่าหัวหน่อยแท้ พ่ออันโยนน่ะมาดูปองแป้งตัวน่ะ ไม่เป็นไร ปองแป้ง คือตั้งหน่อยแท้บอก กูถามแน่ เออ พวกอันนี้เนาะ ตั้งคุกคามคนแบบนี้เนาะ ใส่ไล่ใส่ไฟคน สูสิเฮ็ดเพื่ออิหยัง สูสิเอารูปอันคนอื่นไปติดตามหลักเสาไฟฟ้านะ บอก ทำไปเพื่ออะไร ก็ฮู้ทั้งฮู้อยู่หม่องอยู่หม่องเซาเขาอยู่หม่องใด มันสิไปตามล่าหายากอิหยัง ก็คือสูเคยมาอยู่บ่แม่นบอก เออ เคยมาแล้วจำบ่ได้ จำบ่ได้ สมอง สมองเสื่อม สมอง คือเคยมาอยู่ กลางเว็นมันบ่อยู่ เออ กลางคืนมันก็ต้องกลับเฮือนกลับซานคนเฮาแม่นบ่ เออ ก็ลองเบิ่งล่ะ เห็นเขาไปหาเฮ็ดคลิปแล้ววันนี้แบบนี้เอามาอีกเนาะบัดนี้เนาะ เออ ว่าเฮาหนีจังซั่นหนีจังซี่อยู่เฮือนบ่ได้บ่ ความหมาย เห็นเฮ็ดครัวสัญจรแล้วมันยาก มันครัวสัญจร ว่าเฮาอยู่เฮือนบ่ได้ บ่กล้าอยู่บ้าน เอ้ย คือจังซี่ล่ะ ฝนมันตกนี่ กูอยากไปแทบขาดแล้วนี่ ลาวกูก็อยากเมือแล้ว หากฝนตกก็สิไปอยู่แนวใดอีก อยู่ลาวนั่นก็ได้ เออ มีหม่องอยู่หม่องเซา เออ มันกำลังมาแล้วนะ กำลังแหบแล้ว กำลังอันหอบลูกหอบผัว มันสิมาแหบแม่มอนแล้ว แม่มึงติ มึงเอิ้นแม่มอนน่ะ แม่มึงบ่ แม่มอนน่ะ แล้วแม่กูเป็นแม่มึง มึงตาย มึงตายจำบ่ได้บ่เดี๋ยวนี้ เหรอ ฮะ มึงตายคืนบ่ เออ โธ่ มาตามล่าข้อยได้พี่น้องเอ้ย บาทนี่ ประกาศว่าซั่น ให้หัวละ 10,000 บาท เด้ ตอนนี้ฝนตกก็มานะแม่ มาโลดมาถ่ายรูป แก๊บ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  ไปบอกเจ้าหน้าที่ก็มาบัดนี้ เออ ตามล่าหัวละหมื่นเด้ ได้หัวละหมื่น ไปได้แม่ จะแม่นรบกวนชาวบ้านชาวเมือง คันเฮาเว้าแบบนี้ก็เฮาไปท้าทายนู่นนี่นั่นเลย เอ้า มาตอบเลย บ่ได้ท้าทาย สูสิแจ้งหยังเข้ามาก็แจ้งเข้ามาโลดแล้ว กูบริสุทธิ์ใจ กูพร้อมในความร่วมมือกับเจ้าหน้าที่เพิ่นพี่น้องเอ้ย เออ เฮ็ดอะไรซะ ถ้ากูอยู่ผิดกฎหมาย กูบ่กล้าล่อนไปล่อนมา ล่อนมาล่อนไปตามประเทศไทยแบบนี้ดอก กูบ่ได้เก่งปานนั้น กูมันหัวเดียวกระเทียมลีบ กูบ่มีญาติ บ่มีพี่น้อง บ่มีพ่อ บ่มีแม่อยู่ประเทศไทยนี่ กูมีแต่ผัวกูกับลูกกู แค่นั้นเอง ที่กูทนอยู่ กูทนเพราะลูกเพราะผัว ถ้าบ่มีลูกเพราะผัวน่ะ กูไปแล้ว กูเมืออยู่บ้านกูแล้ว กูเมือเช่าบ้าน กูบ่มีเงินอยู่ก็ตาม กูเช่าบ้านเดือนละ 1,000 บาท กูก็อยู่ได้สบาย เออ ไปดาวน์รถมอเตอร์ไซค์มาขี่ เออ หาเลาะเฮ็ดเวียกเฮ็ดงานแถวบ้านกูก็บ่อึด เออ ค่าแรงมันถูกก็ตาม ถ้ากูบ่มีลูกมีผัวนี่นะ ถ้าว่าสิหาเงินเลี้ยงเจ้าของอะนะ แต่อยู่ได้ เออ มันบ่ได้ยากเด้ เดือนละหมื่นกูก็อยู่ได้ ว่าซั่นซะ อยู่ได้แบบสบายเลย รายได้เดือนละหมื่นน่ะ บ่ได้เดือดร้อน บ่ได้ดิ้นรนหยัง มีแต่หาเงินจ่ายค่าน้ำค่าไฟค่าบ้านอยู่นะ ถ้าว่าอยู่นำพ่อนำแม่ หรือว่าอยู่นำน้องนำพี่นำน้องน่ะ คือว่ากูไปแหบเขาหั่นนะ กูก็อยู่ได้ เออ สิบอกไว้ให้ แต่คนเราอยู่อิสระตัวเองมันดี อ้าว นี่อยากเฮ็ดหยังก็เฮ็ด อยากนอนตื่นเพลก็ตื่น อยากนึ่งข้าวยามใดก็นึ่ง คนเฮากันอยู่ร่วมกันหลายคนมันก็หลายเรื่องหลายปัญหา หิวยามใดก็จั่งลุกมานึ่งข้าว บ่อยากนึ่งก็ออกไปกินข้างนอก จบ กินเฝอ กินก๋วยเตี๋ยวแล้วก็แล้ว อยู่ผู้เดียว ว่ามันสบาย ไม่ได้อยากเล่นนำเพิ่นกับมัน กูยังบอกผัวกูเลย กูซ้ำมาเบื่อแท้ กูซ้ำมาเบื่อแท้ กูซ้ำมาอยากมาอยู่กับบ้าน อดเอา อดนำลูก อดเอา อ่ะ เพราะกลัวลูกกูไปโรงเรียน ไปคุกคามฮอดโรงเรียนพี่น้อง ไปถ่ายไปเอารูปออกมาอยู่ในห้องแชท มันเป็นกลุ่มไลน์นะ มันเป็นกลุ่มนะ หาวิดีโอนะ มันเป็นกลุ่มนะ คนนอกบ่สามารถที่จะเอามาได้ ถ้าเราคนมาอยู่ในกลุ่มนะ เดี๋ยวกูจะแจ้งทางโรงเรียนเรื่องนี้อีกเรื่องหนึ่ง เดี๋ยวกูจะแจ้งทางโรงเรียน ที่บอกไว้ให้ เดี๋ยววันจันทร์นี่แหละกูสิแจ้ง นะ แล้วกูจะเอาวิดีโอพวกมึงนั่นแหละ เอาไปให้ทางโรงเรียนเบิ่ง ว่ามันออกไปได้แนวใด ผู้ใดมันอยู่ในกลุ่ม ผู้ใดเป็นคนเฮ็ด กูสิว่าจั่งซี้ ซึ่งมันบ่ได้เสียหายแต่น้องมานา มันเสียหายเบิดทุกคน เพราะว่าเอาลูกเขาไปออกโซเชียลแบบนั้น โดยที่ไม่ได้รับอนุญาต มึงก็ผิดเต็มๆ ถึงมึงสิใส่ร้ายแต่ลูกกูบ่เข้าหมู่เข้าพวกคือคนอื่นเขาก็ตาม กูใส่เสื้อผ้าให้ลูกกูก็ตามวันตามเกิด เพราะว่ากูบ่ได้ไปอ่านกลุ่มไลน์นำคุณครู เพราะกูบ่ได้เอาลูกกูไปโรงเรียน กูเลยบ่ได้อ่านกลุ่ม สูเข้าใจบ่ เพราะฉะนั้นกูก็บอกคุณครูแล้วว่า พอดีนั่นน้องมานามันแต่งชุดตามวัน บ่เป็นหยัง มันบ่จำเป็นต้องว่าใส่ชุดคือกันเลย สิบ่สามารถเข้าร่วมหมู่ได้ดอก มันบ่ได้มีแต่ลูกกูบัดนี้ ใส่แบบ สูบ่เจาะจงว่าแต่น้องมานาน่ะนะ ผู้ใส่ชุดสีแดงหรือว่าใส่ชุดสีฟ้าน่ะ สีเขียวน่ะ สูบ่เอาคนอื่นนำบัดนี้ มาเจาะจงแต่ลูกกูนี่ สูก็มาตั้งคำถามเท่านั้น วันนี้ทำไมไม่ใส่เสื้อเหมือนเพื่อนในโรงเรียน แบบทำเป็นแบบสืบแบบรู้ คือกรณีเอารถตู้ไป ว่าไปเห็นรถตู้หม่องนั่นหม่องนี่ เห็นละถ่ายทะเบียนนำ แล้วก็สถานที่หม่องมึงเห็น หม่องมึงเห็นว่ารถจอดน่ะ มันอยู่แบบใด มึงถ่ายทะเบียนรถ แล้วมึงก็ถ่ายหม่องจอดรถน่ะ มันอยู่แบบใด แล้วมึงก็ไปถามเบิ่งว่ารถคันนี้ มันของผู้ใด ไผเอามาขี่ ผู้ใดเอามาจอดหม่องนี้ มึงต้องมาถามรายละเอียดปานนั้น มึงต้องถ่ายคลิป มึงต้องถ่ายคลิปวิดีโอไปถามอีก ว่ารถคันนี้ นายเพชรเอามาให้ผู้ใดขี่ ทะเบียนคันนี้นะ แบบนั้นเขาจะเอิ้นว่าหลักฐานการสิมาจับคนโกหกตอแหลนั่น สูเข้าใจบ่ บ่แม่นสูสิไปถ่ายเอาข้าง เอ้ย รถคันนี้คุ้นคุ้น คุ้นคุ้น อีส้นตีน อีสมองควาย อีสมองกวาง อีสมองหมา อีปัญญาหมาปัญญาควาย อันเด้ ถ้ากูด่าลามบาดนี่ มึงฮู้จักบ่ รถตู้โตโยต้า มันก็คือกันเบิด มันยี่ห้อเดียวกัน รุ่นเดียวกัน มันก็คือกันเบิดน่ะ ทั้งข้าง มึงต้องถ่ายทะเบียนนำ การมึงสิมาแฉคนนั่น อีสันดานควาย อีพวกกองแต๊กก็คอมเมนต์กัน จั่งซั่น จั่งซี้ โอ้ ฉลาดคักเนาะ อีพวกควายหัวหมาเอ้ย แหน่ บาดถืกกูด่า กูบ่อยากด่าสูนะ แต่สูเฮ็ดให้กูด่า ถ้าสูเอาออกมาแบบอันใดมันจริง อันใดมันจริงนะ กูบ่ว่าดอก เอ๊ะ รถคันนี้มาจอดไว้ตรงนี้นี่เอง คุ้นๆ ว่ะ เอาไปถ่ายข้างๆ คือบ่มีทะเบียนล่ะนี่ แล้วผู้ใดครอบครองอยู่ล่ะตอนนี้ ก็นายเพชรศรีขอดเขต นะ กูจ่ายงวดไปแล้วนะ เมื่อวันที่ 24 นี่ ดูสิ เบิ่งบ่ สลิปจ่ายงวดรถตู้กู แม่ ซออยู่ได้เว้ย ใส่ไล่ใส่ไฟ คุกคามเอาเด็กน้อย เอาเด็กน้อยออกไปโซเชียล เขาออกกันแต่อยู่ในกลุ่มเขา เดี๋ยวกูสิแจ้งไปทางโรงเรียนอยู่ กูเชื่อเลยว่ามันต้องมีคนอยู่ในกลุ่มนั่นแหละ ถ้าอย่างนั้นสูเอาไปบ่ได้ดอก สูบ่สามารถที่เข้าถึงขนาดนั้น ปานนั้น โรงเรียนระดับนั้นนั่น สิบอกไว้ให้ สูคิดว่าสูเฮ็ดเล่นๆ ติ หน้าตาเด็กน้อยแต่ละคนก็บ่ปิดบ่บัง เอาเขาไปประจานเบิดหน้าเด็กน้อย สัมประจานนั่นตั๊ว มันสูบ่ด่าก็ตาม ให้สูเฮ็ด สูเอาลูกกูไปติดตามหลักเสาไฟฟ้า กูได้ยินมานี่ 3 ปีแล้ว คือบ่เฮ็ด เที่ยวเฮ็ดแหน่ เฮ็ดให้กูเบิ่งแหน่ เฮ็ดให้มันมีผลงานแหน่ ให้มันคักกว่ามันเลิศหลาย ให้กูย้องเขาแหน่ เพราะกูสิเอาฝ่าตีนสองตีนกูนี่ตบให้สูน่ะ เฮ็ดให้กูเบิ่งแหน่ อีสันดานหมาสู กูด่าได้รับไม่ได้นำเด้อ สิไปประกาศหาพ่อหาแม่มึงยังอยู่หั่นแถวนั้น เออ นี่มันติดไว้อยู่หน้าบ้านนี่ ในหมู่บ้านนี่ เออ ติดโลด กูบ่ได้อายดอก กูบ่ได้ยังสิเสีย เออ กูบ่แม่นแนวกูสิไปนั่งอายว่า โอ้ คนประกาศหากู เอ้ย ไปหลบหาผ้าคลุมหัวก่อนนะ ปิดคลุมหัวก่อน โอ้ย กูบ่ได้เฮ็ดหยังผิด กูสิย้านหัวสูแท้ มาด่ากู กูสิด่าคืนอีกหั่นแหละ คือเก่าหั่นแหละ มาหน้าบ้านกูก็ยืนออกไปด่าคือเก่าหั่นแหละ เออ กูสิบอกไว้ให้ มากลางคืนแฮงคัก เออ คันคืน ยิงถิ่มสำมาก็บ่ผิดเด้อ ถ้ามากลางคืนน่ะ กูสิบอกไว้ให้ มันกันซุ่มของแท็กซี่เนี่ยเนาะว่า การติดประกาศหาค่าหัวเงินบาทเนี่ยเนาะ มันสิได้ติดหยังยากนะ ลูกทั้งลูกว่าข้อยก็น้องมันอยู่นี่เนาะ กูไปถ่ายคลิปตลอด ลูก เดี๋ยวกูสิย้ายแล้ว บ้านหลังนี้กูก็สิหนีแล้ว กูสิไปอยู่ห้องแถว กูสิไปอยู่อพาร์ตเมนต์ กูสิไปอยู่แบบสูงแบบขึ้นหากูบ่ได้ กูอยู่เทิง เทิงสูงสุดพุ้น เวลาตะโกนลงมาด่าสูบัดนี้สูมา เดี๋ยวมันก็สิตีไปเต้าห้องกลางเด้ มันฉลาด มันกลับไปตีเต้าห้องกลาง อ้าว ดูสิ ดูสิว่าหัวเมียคุยอะไรกัน มันจะเอามือถือตีไปแปะไว้ อัดวิดีโอเอา เออ เขาจะอัด มันฉลาดเด้ ด่ากันแล้วก็ตีกันออกอาละวาด เขาก็ไล่หนีจากห้องนะ พอกันทั้งคู่เลย บัดนี้เขาก็สิว่า ร่วมกันอาละวาด ว่าสิ เออ กูก็ว่าคนผู้หนึ่งนะ กูก็มักอาละวาดคือกัน เอาได้ไหม สูมาแบบถอยๆ กูก็ไปแบบถอยๆ นี่แหละ มันก็ต่อให้มึงไปอยู่อพาร์ตเมนต์ชั้น 6 เดี๋ยวกูเอาเศษเงินกูไปเช่าข้างห้องมึง มึงพูดอะไรกูจะแอบอัดเสียงมึงอยู่ในบ้าน มันบ่แม่นเศษเงินดอก แบบนั้นนะ เขาเอิ้นรวมกลุ่มกัน บ่มีปัญญาดอกสูนะ การเช่าบ้านเหมือนกัน มึงต้องมีล่วงหน้า กว่าจะได้อยู่บ้านหลังนี้ก็ละ ต้องจ่ายเป็นหมื่นเนี่ย บ้านหลังนี้ก็ได้ บ้านหลังใดก็ตาม คู่มื้อนี่เขาต้องเอาล่วงหน้า เดือนหนึ่ง 2 เดือนแล้วแต่หม่อง เออ นี่บอกไว้ให้ซะเด้อ เดี๋ยวกูจะไปหาเช่าเฮือนติดทุ่งนา ถ้าเกิดสูมาโสกัน คนอื่นจะบ่อยากไล่เนาะ เออ โสกันที่ทุ่งนามันสิม่วน เอาแล้วแหละ เดี๋ยวกูสิซื้อหนังกะติกไว้จักหลายๆ อัน เอาไปแล้วกูยิงตับ ยิงตับ ยิงกระโตเป่าหีสูน่ะ ฮะ เอาได้ไหม เบิ่งดูมึงสิบ่ย้านบ่ หมากขี้หิน กูยิงเป่าหีสูน่ะ เช่าย้ายเฮือนติดทุ่งนาเลย เวลาบ่มีแฮง เดี๋ยวบ่มีคนอยากไล่ มึงสิมาว่ามึงมาด่ากูแล้วสิแจ้งตำรวจมาหากูนะ อักเกย ตำรวจเราให้บอกเรา ผิดกันร่วมอาละวาด ผิดนำกันกับโดนปรับนำกัน เออ เอานั่นแหม เออ คิดว่าทุกคนถืกได้อเนาะพี่น้อง เดี๋ยวกูสิแจ้งใส่ทางมื้อนี้แล้ว กูสิโทรหาคุณครูก่อน เออ ว่าทางโรงเรียนมีการนำคลิปโรงเรียนในกลุ่มไลน์ออกไปโซเชียลได้ยังไงคุณครู เออ คุณครู แม่นทางโรงเรียน ทางคนอื่นที่แอบไปถ่ายเอง เขาไม่ได้แอบถ่าย ก็คือคุณครูเขาก็ถ่ายปกตินั่นแหละ แต่มันลงกลุ่ม บาดนี้หั่น ถ้ากลุ่มไม่อยู่ในนั้นน่ะ จะเอาออกไปได้ยังไงคลิปวิดีโอนั่น เข้าใจบ่ความหมายของข่อยนั่น อ๋อ เพราะคุณครูเขาต้องถ่ายอัปเดตเด็กว่าตอนนี้เขากำลังทำอะไร ทำอะไรให้ผู้ปกครองดู เออ เข้าใจบ่ หรือว่า มันไปแอบสแกนเอาบ่ หรืออะไร เออ มันมีหลายอย่างเด้ สแกนบาร์โค้ดมันก็สามารถเข้ากลุ่มได้เลย ถึงมันสิบ่เป็นผู้ปกครองก็ตาม เข้าใจบ่ ว่ามันเป็นติดตามมันคลิปเนี่ยรูปถ่าย เออ นั่นแหละ มีแต่นั้นตัว เออ ผู้ปกครองเขาบ่เฮ็ดดอก เขาก็มีลูกน้อยคือกัน เออ แม่นบ่ล่ะ มีแต่พวกชั่วแล้วมันแอบแฝงขึ้นไปจ่อเบิ่งว่ามานาอยู่ห้องใดชั้นใด เออ สแกนไลน์แบบใด มีแต่พวกมันจังไร เออ นั่นแหละ มันจังไรแบบนั้นแหละ แต่กูก็ต้องแจ้ง โรงเรียนระดับนั้นบ่ได้ พวกมึงสิไปอันฮู้เคลื่อนไหว ตามเคลื่อนไหวเด็กน้อยเฮ็ดหยังเรียนหยังมื้อนี้ มันบ่ได้ มันบ่แม่นพ่อ มันแม่ มันลูก มันเต้าสู อีกอย่างกูนี่ก็ ค่าเทอมกูบ่ได้ให้ผู้ใดมาทวงเด้อ ที่บอกไว้ให้ มันซุ่มมีจิตสำนึกอะไรแบบนั้นเลย พวกไร้จิตสำนึก พวกมีมนุษยธรรม พวกบ่มีปัญญาไง เออ พวกบ่มีสมอง บ่มีปัญญาไง หาเอาคลิปคนอื่นไปหากินหาอยาก คือว่าเพิ่นได้โฆษณา เพิ่นได้เงินแน่นะ เอ้ย ถามกูแน่เด้อพี่น้อง ข้อยบอกเลย แม่นได้อัน แม่นมันได้อัน 10,000 วิว บ่ได้เงินนั่น ได้พอเซ็นบ่ เออ อันคลิปสั้นๆ แบบนั้นฮะ เออ ขนาดข้อยเฮ็ดแทบล้นแทบตาย สามคลิปได้บักเหรียญหนึ่งสองเหรียญ คลิปสั้นน่ะที่คลิปช็อตน่ะ เขาได้ยอดวิวนั้นก็ได้อยู่ เพิ่นเฮ็ดช่องอีหลีที่เอาตัวมันเองนะ เออ ที่เพิ่นก็ได้อยู่ซุมนั้น แต่ว่าอันซุมไปหาก๊อปปี้ของคนอื่นน่ะ ยูทูบมาตรวจสอบให้เราว่ามันบ่เป็นต้นฉบับ ดีบ่ดีเขาแบ่งรายได้อีก ขี้เดียดเด้เนาะ มีความสุขกองแตกคักกว่าอิหยังกับเพิ่นเอิ้นนะ จุเพิ่นย่องกันนะนะ เอารถตู้ไปนะ อันคักกว่านักสืบสวน คักกว่าอิหยังอีก เพิ่นว่าโอ้ยหลายอย่าง เพิ่นย่องกันเองหั้นนะ ไอ้เพชร นึกภาพออกบ่นี่ เออ คักกว่านักสืบ คักกว่านั่นอีก กองแตกเพิ่นนะ มือปราบมาแล้วนะ เออ กองแตกอันทีมงานขนหมอยลุกอยู่เพิ่นน่ะนะ เออ อีเหี้ยเอ้ย อีเหี้ยทั้งหลายเอ้ย จะแม่นสูเหี้ยได้ใจ อีเหี้ย กูด่าเล่นแบบนี้แหละ มีความสุขดี อีสัตว์ แล้วเบิ่งคลิปหมู่แล้วก็ซังหมู่ โอ้ย เฮ็ดใส่คนอื่น พอเขาด่าคืนรับบ่ได้ อีพวกสมองกวางเอ้ย แน่ เอาไปเลยเด้อพี่น้อง สวยแล้วมื้อนี้ฮะ เออ สวยแล้วจ้า ไปแล้วค่ะ